三崁店面在晝夜，天陽發芽，星光燦，發叉叉哦，青銅那沙，當海闊。家財萬貫，星光燦，富貴家。庄啊庄啊還係民那主，鄉啊還那金毛那，哎喲，十啊九啊還係青啊村啊，青春還係我在呀群啊。風啊花還係有哦，那李呀風啊，娘哦那，哎喲，看那上啊還係啊，那你呀，啊你還係好哦，民那群啊。做媒人係無恁該，生毋生，乜愛山林行，遽遽來去喲。妹仔啊！清風吹來透心涼，透心涼，無邊光景百花香，百花香。又含香酥甜閻螺，甜閻螺，山明水秀笑洋洋，笑啊洋洋。嘿，行行尞尞，毋多知仔就來到這位，這敢毋係何家个田洋啊？ 係啊，風景還靚。 妹仔啊，來，𫣆到該片去看看。 阿爸，𫣆去該片看。 來啦，到該片啦，來去。想𠊎阿義，本愛客家語，因為三叔有所爭，離毋開腳，留下來繼續做狀元。這下下十班小个做得開發，倒仆牛並石壁攤。唉，無想到兩隻位所都無緣，看樣仔，𠊎个前程愛來重新計畫啊！帶頭失志，路茫啊茫，不知何處是家鄉。在這山窮水有情，此愁此計日頭長。 阿義，若个紅圓到了。 哦，三叔婆啊，你講麼个啊？毋好食飽閒閒就來整治𠊎哪。 𠊎摎你講正經个哪，該東海府李財主看中你咧，愛將厥妹仔嫁分你，託𠊎來講親啊。 𠊎一個做狀元个，今年都30歲咧，有尪仔鍾同友自家認分。 啊，你呀！幾多年來把情郎，就係難辨的紅娘，難離有緣好姻緣，你愛用心細思量。啊咿呀，嘆我一言，你愛用心細思量。 該做毋得，做毋得啊！三坎點錢來往多，想必小姐來認錯，分佢娘人騙得撐，所以你就毋好迷啊煞我。 阿爸，來到何家个莊園就著。咦，該毋係狀元个阿義咩？佢同麼人講話，講到恁煞猛啊！ 三坎點錢破甘蔗，𠊎个大英雄李家財主啊，就少你恁樣个人才，來哪，來去分佢招婿囉。 哦，原來就係同李財主講親，愛分人招啊！命係福來運係喜，講起親來親不親，千金小姐九九五，若是入贅難赴你，奈何若是入贅難赴你。阿義，莫恁戇。 秀妹，大伯，何時來咧？ 啊，剛下車來啊，就聽著你愛分人招啊。 係啊，你只愛想定啊。李家大富愛招親，實半分郎，無半分子，掛名夫妻難脫身。何問成全愛看齊。 怎麼？ 哎，亂講話啊！去去去去！阿爸。 哎，阿秀，毋好凊彩講人个是非，破壞人个婚姻。 阿爸，走，走啦！阿義，是非總係有，佢無聽就自然無。這件親事，你想仰般啊？ 叔婆，歹勢。 叔婆今日來講愛你，講聲歹勢難領情，老屋人妹盼天明，阿義已將婚事定。阿義哥，外庄可有人在？ 係麼儕？你係？ 𠊎姓邱，名瑞香，戴在大愛南埔庄。今年五月節正嫁分羅麗春。 哦，原來係阿嫂，來，裡背肚坐。 今無閒好坐咧，今晡日𠊎來，係想摎你講。10月半，你摎吾姑仔二妹个婚事，怕愛挷淨慢一下咧。 哦？二妹佢仰般呢？ 無啦，其實無仰般。 該婚事仰會？ 麗春巡山受到創傷，在營莊治療2隻月正轉來屋下。本來就病怏怏个老阿伯，一看著就橫倒廳下个門檻項，就無過䟘起來咧。山頂做事个阿爸聽下著，拚死命走轉來，無想著半厥仔跌倒，留下來，無死也會變到半條命。晴天霹靂奈何天啊！命運桑阿嫂，太陽煞尾臨前燒起香，再向順叔立春高前問安好，祝福兩人做安康，人妹做有好姻緣。再祝老夫做春光，才得兩望百年長。你自家愛保重身體。 𠊎走西來，在東方。西風吹來，𠊎走東。天天有份再相逢，再相逢。 中秋月光照大地，林中鳥兒叫唧唧。古人回家慶團圓，共賀佳節喜相聚，喜相聚。春鳥啼呼林中嚶，借問誰家有酒飲？神仙引轉上山去，留下詩篇奈人情，奈人情。 大家自家坐定了啊，毋使客氣。低頭仰看日春分，低下頭來暗思忖。千里思親同懷念，中秋共看共月輪。欸，奇怪，仰無看著阿二呢？